गुड मॉर्निंग स्टूडेंट्स प्रीवियस क्लास मन डिविजन कदा आ डिविजन अने बिग नंबर लार्ज नंबर तो मैं डिविजन कदम सो काबीटे खचित टेबल वेय पकना बिग नंबर तो डिविजन आजन टेबल पकन वेसी पकन टेबल वेसको आ टेबल प्रकार अना चाल मंदिर रेस्पॉन्ड अव्वे होम वर्क डिविजन टू मेंबर्स आ टू मेंबर्स क्लारिटी फोटो अंत डिविजन कंफ्यूजन अर्थम चुस्कटी मल्लि अवे डिविजन एक्सप्लेन जाग्रत विनि टेबल वेसको पकना प्रोसेस प्रकार अलागे इंकोल्लेंटे मंदिर टू डिजिट नंबर जीरो अला डायरेक्ट बेटेकने बदल वन डिजिट ब्रिंग डाउन डिविजन चला ईजी ऐसी सिंपल टेक्निक सो मैं खचिता टेबल अने वेस्ते मिस्टेक्स अने रात मंदते एम चेसारे इच्छे डिविडेंट कटे रिमाइंडर एक्वे असल डिविजन अंटे पंचट कदा डिविजन अंटे पंचम डिस्ट्रिब्यूशन अन्ट वेरे वाले डिस्ट्रिब्यूट फर् सपोज इन नी दर 5000 रूपी उ मेंबर्स नी दच्चार अब वाले 10 मेंबर्स की पनीकोचार 5000 रूपी वाली डिस्ट्रिब्यूटी अंत सायंत्र कदा अला कूल पंचाली अब नवेस्ताल की एंतोता अने फस्ट डिविजन अंत 5000 मेंबर्स ना दर 5000 रूपी उ 10 मेंबर्स अंटे एंत वाली ईक्वल अंत 100 100 100 100 100 100 अट्लाकू अच्छी 500 500 वस्तु अंत 500 500 500 अट्ला 10 मेंबर्स की 5000 नी दर इंकंत मिगलते अंदर इच्छुकते नी दर रिमेनिंग जीरो उदा जीरो बैलेंस उंटे इंका सपोज 5000 रूपीसो 13 रूपीसो उ रिमेनिंग 12 रूपीसो 13 रूपीसो नी दर मिगलता अंत कदा अंत नी दर अमौंट कटे डिस्ट्रिब्यूट तरह मिगल अमौंट चला नियरेस्ट अंत तक अंत कदा सो अट्लांटी डिविजन पंचकोवाली रिमैंडर अने डिविडेंट कटे स्मालर उ क्वेश्चन नंबर वस्तु रिमैंडर नंबर वस्तु अलाजे डिविजन अने तपूनी क्लियर ऐसी चूँ इंदा की नी दर 5000 रूपी उ 10 मेंबर्स कदा 10 मेंबर्स की डिस्ट्रिब्यूट अंतना 10 मेंबर्स की डिस्ट्रिब्यूट फस्ट सो 5000 रूपी 10 मेंबर्स की डिस्ट्रिब्यूटर की एंतनी चूँ 10 5 50 10 5 50 0 0 नेक्स्ट ब्रिंग डाउन 0 अब 10 0 0 0 नेक्स्ट मल्ली ब्रिंग डाउन 0 10 0 सर 0 0 माइनस 0 0 सो यू गेट आंसर 500 दैट मींस ईच वन गेट्स 500 रुपीस ईच वन गेट 500 रुपीस यू रिमेनिंग यू हैव 0 रुपीस अंत कदा सो मन 5000 मैं 10 मेंबर्स की डिस्ट्रिब्यूट ईच वन केमो 500 रुपीस वस्तायी दी अब इकड़े डिविजन करेक्ट इकड़क 5000 असल 5000 रूपीस इंक डिस्ट्रिब्यूट तरह इंका नीक अंत एक्सट्रा अमौंट ऐडे अंत का मरी डिस्ट्रिब्यूट नीक अंत अमौंट एक्टी अंत ना डिविजन रईटे कदा सो अला मिस्टेक्स लेकिन उसे सर इधं जीरो ईजीसान इलांट बिग नंबर्स इच्छे पकड़ टेबल वेसको खचित रईट द टेबल चाल मंदिर इन डिविजन वाले टेबल वेयकने टेबल वे खचिता टेबल वे टेबल वे दिन प्रकार अवसर अच्छे अवे डिविजन मल्ल रेपी इप्ड एक्सप्लेन एक्सप्लेन मल्लिस्तार मल्ल वाटे नोटबुक मल्ली ओके मल्ली एक्सप्लेन यस्टर्डे प्रीवियस क्लास होम वर्क इवे प्रॉब्लम्स इवेना मल्लोसार एक्सप्लेन चूडंडी 6 3
71 table. Then 71 zeros are 0. 71 twos are 142. 71 into 3. 3 ones are 3. 3 sevens are 21. 213. 71 fours are 4 ones are 4. 4 sevens are 28. 284. 71 fives are 355. That means 5 ones are 5. 5 sevens are 35. 71 sixes are 6. 6 ones are 6. 6 sevens are 42. 71 sevens are 100. 7 sevens are 40. 7 ones are 7. 7 sevens are 49. 497. 71 eights are 8 ones are 8. 8 sevens are 56. 568. 71 nines are 9. 71 sevens are 63. 36 and 63. 8. 71 nines are 63. 71 nines are 63. Okay, na children? 63. See, 639. అంటే ఇప్పుడు మనకి 9 వరకే కదా వేసుకోవాల్సింది. ఓకే 9 వరకు వేసేసుకున్నాం. సో ఇప్పుడు మనకు కావాల్సింది ఏంటి, టేబుల్ కదా, టేబుల్ వచ్చేసింది. దెన్ వీఆర్ డూయింగ్ డివిజన్ 63582. ఇప్పుడు 63 టూ డిజిట్ నంబర్ కదా, టూ డిజిట్ నంబర్ చూసుకోండి. టూ డిజిట్ నంబర్ లో 63 ఉందా ఇక్కడెక్కడన్నా? ఇక్కడెక్కడ లేదు కదా. సో 63 లేదు, 71 బిగ్గర్ అవుతుంది. సరే, స్టార్టింగ్ ఇప్పుడు త్రీ డిజిట్స్ అనే చూసుకోవచ్చు స్టార్టింగ్ కాబట్టి. ఓకేనా? లేదు అని అంటే టూ డిజిట్ నంబర్ కాబట్టి టూ డిజిట్స్ జీరో టైమ్స్ వేసుకొని 63 లో నుంచి జీరో తీసేస్తే 63 బ్రింగ్ డౌన్ 5. ఇలా అయినా చేసుకోవచ్చు. ఇక్కడ లెఫ్ట్ సైడ్ జీరో వస్తే నెంబర్ కి వాల్యూ లేదు కదా, అందుకని డైరెక్ట్ గా త్రీ డిజిట్స్ అని చూసుకోవచ్చు. లేదు టూ డిజిట్స్ తీసుకోవాలి కాబట్టి జీరో వేసుకొని చూసుకున్నా నో ప్రాబ్లం. 635 చూడండి, 600 ఎక్కడ ఉంది? 639. 9 టైమ్స్ ఉంది కదా, సో 9 సార్ సారీ ఎక్కువ అవుతుంది. 9 సార్ 639 కదా, ఇక్కడ ఓన్లీ 5 ఏ ఉంది. అప్పుడు ఏమవ్వాలి? 8 టైమ్స్ వేసుకోవాలి. సో 8 టైమ్స్ హౌ మచ్? 568. దెన్ 5 అంటే 15. హియర్ 2, హియర్ 5, హియర్ 1. 15 మైనస్ 8 హౌ మచ్? 15 మైనస్ 8 ఈస్ 7. 12 మైనస్ 6 6. 5 మైనస్ 5 0. దెన్ నెక్స్ట్ బ్రింగ్ డౌన్ 8. 678. 678 అంటే 9 టైమ్స్ పోతుంది కదా, సో 9 సార్ 639. హియర్ 18, హియర్ 6. 18 మైనస్ 9 9. 6 మైనస్ 3 3. ఓకేనా? దెన్ బ్రింగ్ డౌన్ 2. బ్రింగ్ డౌన్ 2 392. హౌ మెనీ టైమ్స్? 392 మీన్స్ 5 టైమ్స్. 392 కంటే బిసమా స్మాలర్ 5 టైమ్స్ కదా, సో 5 టైమ్స్ హౌ మచ్? 355. హియర్ 12, 12 మైనస్ 5 7. హియర్ 8, 8 మైనస్ 5 3, 3 మైనస్ 3 0. సో 37 ఈస్ ద రిమైండర్. దెన్ క్వోషెంట్ ఈస్ 895. దెన్ ఫోర్ క్వోషెంట్ ఈస్ QUOTIENT. క్వోషెంట్ స్పెల్లింగ్ కూడా చాలా తప్పు రాస్తున్నారు, క్యూఓ అని రాస్తున్నారు. క్యూఓ కాదు, QUOTIENT క్వోషెంట్ ఈస్ 895. దెన్ రిమైండర్ ఈస్ 37. చూడండి, తీసుకున్నటువంటి మనకి ఇక్కడ డివిడెంట్ లో మనం డిస్ట్రిబ్యూట్ చేసుకుంటూ వెళ్తున్నాం. ఒక్కొక్కరికి కొంతమందికి 1000 అక్కడ డిస్ట్రిబ్యూట్ చేసుకుంటూ వెళ్ళిన తర్వాత మనకి రిమైనింగ్ ఎంత మిగిలినాయమ్మా? 37 రూపీస్ మిగిలాయి. ఈచ్ వన్ గెట్ 895 రూపీస్. టోటల్ గా ఇంత అమౌంట్ లో మనం 71 మెంబర్స్ కి డిస్ట్రిబ్యూట్ చేస్తే ఈచ్ వన్ గాట్ 895 రూపీస్. ఓకేనా చిల్డ్రన్? ఇలా చేయాలన్నమాట. టేబుల్ ఖచ్చితంగా పక్కన వేసుకోండి. ఎన్ని టైమ్స్ పోతుంది అనేది మీకు ఇక్కడ క్లియర్ గా కనిపిస్తా ఉంటది కాబట్టి మిస్టేక్స్ అనేవి రాకుండా మీరు చేయగలుగుతారు. ఓకేనా? ఖచ్చితంగా ప్రతి ఒక్క టేబుల్ కి మీకు ఇక్కడ టేబుల్ అనేది, ప్రతి ఒక్క డివిజన్ కి టేబుల్ అనేది మీకు కనిపించాలి అంతే. ఓకే చిల్డ్రన్, నెక్స్ట్ వన్ చూద్దాం. 4, 8,
3, 1, 2. How many times 30? 30 48,312 ని మనము డివిజన్ చేయాలి కదా. సో వి వాంట్ విచ్ టేబుల్? వి వాంట్ 30 టేబుల్. దెన్ రైట్ ద 30 టేబుల్. 30 జీరో సార్ 0, 31 సార్ 30, 32 సార్ 60, 33 సార్ 90, 34 సార్ 120. ఏం లేదమ్మా, 3 టేబులే, 3 టేబుల్ కి పక్కన 0 పెడుతున్నా అంతే. 3 1 సార్ 3, సారీ ఇక్కడ 3 0 సార్ 0, 3 0 సార్ 0, 3 1 సార్ 30, 3 2 సార్ 6, 3 3 సార్ 9, 3 4 సార్ 12. పక్కన 0 సార్ ని యాడ్ చేసుకుంటూ వెళ్తున్నాం అంతే, ఇంకేం లేదు. 35 సార్ 150, 36 సార్ 180, 37 సార్ 210, 38 సార్ 240, 39 సార్ 270. ఓకేనా. సో ఇప్పుడు మనము డివిజన్ చేద్దాం. టేబుల్ వచ్చేసింది కదా. నెక్స్ట్ ఫస్ట్ 2 డిజిట్ నెంబర్ కదా, 2 డిజిట్స్ తీసుకుందాం. 48 ఎంత ఉంది? 48 ఉందా చూడండి, ఇక్కడ 48 లేదు. 48 ఎందుకంటే స్మాలర్ ఏంటి, 30. 48 కంటే స్మాలర్ 30. ఇక్కడ 60 తీసుకుంటే బిగ్గర్ అవుతుంది కదా, అందుకని మనము 30 స్మాలర్ తీసుకోవాలి. సో హౌ మెనీ టైమ్స్? ఓన్లీ 1 టైం. దెన్ 48 లో నుంచి 30 ని మనం సబ్ట్రాక్షన్ చేయాలి. సో 8 మైనస్ 0 8, 4 మైనస్ 3 1, 18. ఓకేనా, 18. నెక్స్ట్ బ్రింగ్ డౌన్ 3, ఇట్ బికమ్స్ 183 కి స్మాలర్ నెంబర్ ఏంటి? ఇక్కడ 183 కి స్మాలర్ నెంబర్ ఇస్ 180. హౌ మెనీ టైమ్స్? 6 టైమ్స్. సో రైట్ ద 6 హియర్. 183 minus 180, 3 minus 0 3, 8 minus 8 0, 1 minus 1 0. ఓకే, 3. దెన్ బ్రింగ్ డౌన్ 1, దట్ మీన్స్ దట్ బికమ్స్ 31. హౌ మెనీ టైమ్స్ 31? హౌ మెనీ టైమ్స్? 1 టైం, ఓన్లీ 1 టైం, 30. దెన్ రైట్ ద 3 0, 1 minus 0 1, 3 minus 0 3. నెక్స్ట్ బ్రింగ్ డౌన్ 2, 12. హౌ మెనీ టైమ్స్ 12? చూడండి ఇక్కడ 12 రాసేసి అయిపోయింది అని చెప్పేసి ఇదే రిమైండర్ అనుకుంటున్నారు కొంతమంది. ఏం చేస్తున్నారంటే 12 అని రాసేసి ఇదే రిమైండర్, ఇక 30 టేబుల్ లో 12 లేదు కాబట్టి అదే రిమైండర్ అని చెప్పేసి అనుకుంటున్నారు. అలా కాదమ్మా, 30 టేబుల్ లో 12 పోదు. కాదు, మనం ఏం చేయాలి, 0 టైమ్స్ రాసుకోవాలి. ఖచ్చితంగా 0 టైమ్స్ రాయాలి. ఎందుకు అని అంటే బ్రింగ్ డౌన్ చేసుకున్నాం కదా. బ్రింగ్ డౌన్ చేసుకున్నావు కానీ నువ్వు ఇక్కడ డివిజన్ చేయలేదు. బ్రింగ్ డౌన్ చేసినావు కానీ డివిజన్ చేయలేదు అంటే నాట్ కంప్లీటెడ్ అన్నట్టు. ఖచ్చితంగా బ్రింగ్ డౌన్ చేసుకున్న తర్వాత మనం ఏం చేయాలి, డివిజన్ చేయాలి. ఓకేనా. సో 12 ఎన్ని టైమ్స్ పోతుంది? 12 అసలు లేదు ఈ టేబుల్ లో. సో 0 టైమ్స్, 0 సార్. 12 మైనస్ 0 12. ఇప్పుడు మనకి కంప్లీటెడ్ అయినట్టు అనమాట. ఓకేనా. సో వి గెట్ రిమైండర్. దెన్ దేర్ ఫోర్ క్వోషెంట్ ఈక్వల్ టు 1610. ఓకే, నెక్స్ట్ రిమైండర్ ఈక్వల్ టు రిమైండర్ ఈక్వల్ టు 12. ఓకేనా చిల్డ్రన్, అర్థమైందమ్మా మీకు? ఖచ్చితంగా డివిజన్ అనేది ఏం చేయాలంటే డివిజన్ లో పక్కన టేబుల్ వేసుకోవాలి. డివిజన్ ని స్టెప్ 1 by 1 1 డిజిట్స్ బ్రింగ్ డౌన్ చేసుకోవాలి. వచ్చిన తర్వాత క్వోషెంట్ ఏంటి, రిమైండర్ ఏంటి అనేది రాయాలి. అప్పుడు మీకు డివిజన్ అనేది కంప్లీట్ అయిపోయినట్టు. అర్థమైందా? మీరు ఏం చేస్తున్నారంటే చాలా మంది డివిజన్ అని అంటే పక్కన టేబుల్ లేదు, ఇక్కడ క్వోషెంట్ రిమైండర్ ఏం రాయట్లేదు, సింపుల్ గా ఇలా చేసాడా పెట్టేస్తున్నారు అయిపోయింది అన్నట్టుగా. ఇలా చేసి పెట్టేస్తే అయిపోయినట్టు కాదు, కన్క్లూజన్ ఇవ్వాలి. ఖచ్చితంగా ఎవ్రీ డివిజన్ కి మనము కన్క్లూజన్ ఇవ్వాలి. దట్ మీన్స్ క్వశ్చన్ రాయాలి, రిమైండర్ రాయాలి. ఈ రెండు రాసి పక్కన టేబుల్ కూడా చేయాలి. ఓకేనా. సో ఇప్పుడు నెక్స్ట్ ఈ 2 డిజిట్ నెంబర్స్ అయిపోయినాయి కదా, 3 డిజిట్ నెంబర్స్ లో ఒకసారి ఎలా చేయాలనేది చూద్దాం. ఫోర్ సిక్స్ ఫైవ్ ఎయిట్ త్రీ టూ. దెన్ 412 టేబుల్ కావాలి మనకి కదా. సో పక్కన టేబుల్ వేసుకోండి, 412 టేబుల్. 412 జీరో సార్ జీరో,
412 ones are 412 twos are 2 twos are 4 2 ones are 2 2 fours are 8 824 4 1 2 3 are 3 twos are 6 3 ones are 3 3 fours are 12 4 1 2 fours are 4 4 4 twos are 8 4 ones are 4 4 fours are 16 412 5 some 5 twos are 10 5 ones are 5 plus 1 6 5 fours are 20 then 412 6 some 6 twos are 12 6 ones are 6 plus 6 ones are plus 6 plus 1 7 6 fours are 24 412 7 some 7 twos are 14 7 ones are 7 plus 1 8 7 fours are 28 412 8 sir 8 twos are 16 8 ones are 8 plus 1 9 8 fours are 32 412 into 9 9 twos are 18 9 ones are 9 plus 1 10 4 twos are 9 fours are 36 plus 1 37 then table is complete okay na right ipudu manaki 465 3 digit number kabatti 3 digit number chusukondi 465 how many times only one time then write the one time 412 5 minus 2 3 6 minus 1 5 4 minus 4 0 next to bring down 8 538 how many times 538 these are all four digit numbers here this one both are three digit numbers 824 is bigger next to 412 is smaller next now we taken only once then 412 8 minus 2 6 3 minus 1 2 5 minus 4 1 okay na children next bring down 3 bring down 3 how many times 1 2 6 3 how many times 1 2 6 3 here 3 times then write the 3 here 1 2 3 6 subtract them here 13 13 minus 6 how much so 13 minus 6 7 here 5 5 minus 3 2 then 12 minus 12 0 next to bring down 2 272 మరి ఇక్కడే వరకు అయిపోయింది అనుకోవద్దు ఇంకా మనం బ్రింగ్ డౌన్ చేసుకున్నాం కదా బ్రింగ్ డౌన్ చేసుకున్న తర్వాత మళ్ళీ డివిజన్ చేయాలి అది ఆ టేబుల్ లో ఉన్నా లేకపోయినా బ్రింగ్ డౌన్ చేసుకున్నామంటే మనం డివిజన్ చేయాలి 272 ఈ టేబుల్ లో ఉందా ఇక్కడ 272 అనేది ఎక్కడా లేదు సో మనం ఏం చేయాలి జీరో టైమ్స్ చేసుకోవాలి సో రైట్ ద జీరో హియర్ జీరో సర్ దెన్ 272 ఇస్ ద రిమైండర్ ఓకేనా చిల్డ్రన్ దెన్ యు రైట్ ద కన్క్లూజన్ కోషెంట్ ఇస్ Quotient equal to 1130. Then remainder equal to 272. Clear children? నేను మళ్ళీ చెప్పినాను కదా ఏమని చెప్పాను డివిజన్స్ చేసేటప్పుడు ఖచ్చితంగా మీరు డివిజన్ చేయాలి దాని పక్కనే టేబుల్ రాయాలి దాని కింద కన్క్లూజన్ ఇవ్వాలి క్వశ్చన్ ఏంటి రిమైండర్ ఏంటి అనేది రాయాలి ఓకేనా నేను ఈ రోజు ఇచ్చినటువంటి ఇక్కడ సైడ్ కి రాశా కదా ప్రాబ్లమ్స్ ఇవే మళ్ళీ మీరు చేయండి మీరు ఓన్ గా చేసి అవి నీట్ గా ఫోటో క్లారిటీగా తీయాలమ్మా నెక్స్ట్ ఒక క్యాండిడేట్ ఎవరో నాకు నేమ్ తెలియట్లేదులే గానీ తనైతే బాగా డిమ్ లో చీకట్లో ఉన్నప్పుడు తీస్తున్నాడు ప్రతి ఎవ్రీడే అలాగే చేస్తున్నాడు ఆ హోంవర్క్స్ అనేది నాకు అర్థం కావట్లేదు కాబట్టి మీరు ఏం చేస్తారంటే ఫోటో మీద లైటింగ్ బాగా కనబడేలాగా ఫోటో తీయండి లైటింగ్ కనబడాలి అని చెప్పేసి అని ఫ్లాష్ లైట్ పెట్టద్దు ఫ్లాష్ లైట్ పెట్టినా గానీ మళ్ళీ నెంబర్స్ క్లియర్ గా కనిపించవు మంచిగా వెళ్తూరు ఉన్న ప్లేస్ లో మీరు వెళ్ళి ఫోటో తీసి ఆ ఫోటో నాకు వాట్సాప్ చేయండి అవి రైట్ అండ్ రాంగ్ అనేది నేను చెక్ చేస్తాను ఓకే చిల్డ్రన్ నెక్స్ట్ క్లాస్ విల్ బి టుమారో కంటిన్యూ